ใจที่สงบ ย่อมแก้ทุกข์และปัญหาในใจได้ ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้เฮากราบสักการะปู๋จาและเป๋นตี้พึ่งทางด้านจิตใจ๋ มาตลอดจ๋นเถิงทุกวันนี้ และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ท่านผู้มีความรู้ทุกรูปทุกท่าน และขอเจริญพรมายังป้อออกแม่ออกศรัทธา อันมีป้อมอนแม่มอน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามดึกทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ไปสู่ยังโยมป้อโยมแม่ท่านผู้ฟัง ซึ่งวันนี้จะเป๋นวันพุธตี้ 10 เดือนสิงหาคม แหม 2 วันนั้นก็เป๋นวันตี้สำคัญของประเทศ ก็คือเป๋นวันสำคัญเรียกว่าวันแม่ ศรัทธาญาติโยมทั้งหลาย วันนี้อากาศท้องฟ้า ยามแลง ฝนก็ตกหนักพอสมควร แล้วก็ตกเมินพอสมควร โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้น จะหันได้ว่ามันเป๋นฤดูกาลของเปิ้น เป๋นสิ่งตี้ผู้คนเฮานั้นบ่สามารถตี้จะบังคับบัญชาทุกสิ่งทุกอย่างของบนโลกใบนี้ได้ใดๆ ทั้งสิ้น โยมป้อโยมแม่ วันนี้เฮาก็จะมาอู้จ๋ากั๋น เกี่ยวกับหลักธรรม คติธรรม คำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บางสิ่งบางอย่างเฮาก็สามารถตี้จะเรียนรู้เกิดขึ้นได้ บางสิ่งบางอย่างนั้นเฮาก็ได้เกิดจากก๋านฟัง สุตมยปัญญา ปัญญาอันเกิดจากก๋านฟัง เป๋นสิ่งตี้ผู้คนเฮาทั้งหลาย เฮาก็มาศึกษากั๋น ว่าก๋านฟังนั้นเป๋นสิ่งตี้ก่อหื้อเกิดปัญญาได้หลายสิ่งหลายอย่าง โยมป้อโยมแม่ ถ้าเฮามา กึ๊ดพิจารณาดู ในครั้งแห่งก่อนพุทธกาล หรือว่าในยุคแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาจะหันผู้คนทั้งหลาย เริ่มมีแห่งกำว่า อยากจะหาทางแห่งความพ้นทุกข์ หาทางแห่งความพ้นทุกข์ไปต่างๆ นานานั้นเกิดขึ้น บางผู้คนนั้นก็จะหันได้ว่า ความทุกข์นี้เป๋นสิ่งตี้หมู่เฮาทั้งหลายจะต้องเผชิญเจอเหมือนกั๋นทุกคน และเฮาก็จะมีก๋านผลักไสไล่ส่งแห่งความทุกข์ และเฮาแสวงหาแห่งความสุขนั้นเกิดขึ้น ก็เกิดมีลัทธิต่างๆ หลายสิ่งหลายอย่างเกิดขึ้น พอดีกับมี เปิ้นฮ้องว่า บุรุษผู้ตี้มี ในก๋านลองผิดลองถูก บุรุษผู้ตี้ได้สั่งสมบุญญาบารมีมาก่อน โยมป้อโยมแม่ เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองศึกษา เป๋นสิ่งตี้เฮาจะหันได้ว่า คนเฮานั้นป๊นแห่งความป๊นทุกข์ มีมหาบุรุษผู้สั่งสมบารมีอย่างมากมาย นั้นก็คือพระบรมศาสดาสัมมาสัมพุทธเจ้า ตี้เรียกในนามแห่งคำว่าโคตมะ ศรัทธาญาติโยมตังหลาย พระองค์นั้นได้ค้นหาแห่งสัจธรรมอย่างแท้จริง ค้นหาแห่งความทุกข์ ว่าทุกสิ่งทุกอย่างนั้นมันเกิดมาจากไหน ตี้เฮาฮู้ๆ กั๋นว่า พระองค์นั้นตรัสรู้แห่งคำว่าอริยสัจสี่ และก็เป๋นสิ่งตี้มันมาแห่งคำว่ามรรคมีองค์แปด อริยสัจสี่นั้นก็เป๋นมรรคตี้โดยย่อ เพื่อตี้หื้อผู้คนเฮาตังหลาย ในก๋านว่าสรุปแห่งของว่ามรรคมีองค์แปด นั้นก็คือทุกข์ สมุทัย นิโรธ และมรรค เป๋นสิ่งตี้เฮาจะหันได้ว่า ทุกสิ่งทุกอย่างเกิดด้วยเหตุด้วยผลไปต่างๆ นานานั้นเกิดขึ้น มนุษย์ผู้คนนั้นหาทางออกจากความทุกข์นั้นอยู่เสมอ และก็เป๋นสิ่งตี้มันบ่มีคำว่าจบและสิ้น และก็เกิดแห่งคำว่ามหาบุรุษผู้ค้นคว้า โดยก๋านสั่งสมบุญญาบารมี ได้หาศึกษายังครูบาอาจ๋ารย์ จะเป๋นอุทกดาบส อาฬารดาบส ก็ได้เพียงแค่สมาบัติเต้าอั้น ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า สิ่งตี้พระองค์ครั้งเป๋นเจ้าชายสิทธัตถะนั้นก็ได้ต่อยอด จ๋นได้บำเพ็ญเพียรทุกสิ่งทุกอย่าง ได้ค้นแห่งคำว่า ทางไหนหนอตี้จะมีแห่งความป๊นทุกข์ นั้นก็คือ พระองค์นั้นได้ตรัสรู้แห่งคำว่าอริยสัจสี่ ในตี้นี้ เฮาจะมาอู้แห่งคำว่า มรรคมีองค์แปด ตี้เฮายึดถือเป๋นแนวทางแห่งก๋านสู่ทางป๊นทุกข์ โยมป้อโยมแม่ และก็เป๋นสิ่งตี้ออกจากพระโอษฐ์ของพระพุทธองค์ตี้ได้ตรัสกับภิกษุตังหลายว่า ทางนี้เป๋นทางสายเอก ทางนี้เป๋นทางเลิศ ตี้ออกจากพระโอษฐ์หรือว่าปากของพุทธองค์ คำว่ามรรคมีองค์แปด ในตี้นี้ก็จะอู้เถิงแห่งคำว่า สัมมาทิฏฐิ ความเห็นชอบ สัมมาสังกัปปะ ความดำริชอบ สัมมาวาจา ก๋านพูดจ๋าชอบ สัมมากัมมันตะ ก๋านทำก๋านงานชอบ สัมมาอาชีวะ เลี้ยงชีวิตชอบ สัมมาวายามะ ความเพียรชอบ สัมมาสติ ความระลึกชอบ สัมมาสมาธิ ความตั้งใจ๋มั่นชอบ ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าก็เกยอู้ในเกี่ยวกับเรื่องมรรคมีองค์แปด แต่ในวันนี้จะเป๋นในอู้แนวแห่งก๋านตี้ว่า นำมาประพฤติปฏิบัติและก็ใจ๊ก๋านพิจารณานั้นดู ต๋ามตี้พระองค์นั้นได้ตรัสแก่เหล่าพระภิกษุตังหลาย วันนี้ก็จะอู้ในหัวข้อแรกแห่งคำว่า สัมมาทิฏฐิ พระองค์นั้นได้ตรัสว่า ดูก่อนภิกษุตังหลาย ความเห็นชอบเป๋นอย่างไรเล่า ดูก่อนภิกษุตังหลาย ความฮู้อันใดเป๋นความฮู้ในทุกข์ เป๋นความฮู้ในเหตุให้เกิดทุกข์ เป๋นความฮู้ในความดับแห่งทุกข์ เป๋นความฮู้ในก๋านดำเนินให้เถิงความดับแห่งทุกข์ ดูก่อนภิกษุตังหลาย อันนี้เรากล่าวว่าความเห็นชอบ โยมป้อโยมแม่ เฮาก็ลองมาศึกษาดูว่าความเห็นชอบเนี่ย เป๋นสิ่งตี้เฮา ว่าจะเรียนฮู้ว่าเหตุ เรียนฮู้แห่งกำว่าทุกข์ มันเกิดมาจากไหน เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองมาศึกษาดู กำว่าสัมมาทิฏฐิ ความเห็นชอบนี้เป๋นสิ่งตี้จะหันได้ว่า ความเห็นชอบก็คือความตี้เฮามีความเข้าใจ๋ ในเรื่องนี้จะฮู้แห่งกำว่าทุกข์ ตั๋วตี้แห่งกำว่าสมุทัย นิโรธ มรรค ตี้เป๋นอริยสัจสี่กั๋น โยมป้อโยมแม่ ตี้เป๋นแห่งกำว่า เปิ้นฮ้องว่าเป๋นผู้ฮู้แห่งอริยสัจสี่ บุคคลผู้ฮู้อริยสัจสี่นั้นคือพระโสดาบัน พระสกทาคามี พระอนาคามี และพระอรหันต์ เป๋นผู้ฮู้อย่างแจ่มแจ้งในตี้สุด ในตี้นี้พระองค์ยังได้ตรัสว่า ผู้มีสัมมาทิฏฐิอย่างแจ่มแจ้ง จะเข้าสู่แห่งกำว่าวิมุตติและหลุดพ้นนั้นเกิดขึ้น เข้าเถิงแห่งความเป๋นอรหันต์ ดังนั้นสัมมาทิฏฐิเป๋นข้อตี้ปฏิบัติต๋ามมรรคในข้ออื่นนั้นมาก่อน กำว่าเห็นเป๋นประก๋านเบื้องต้น ศรัทธาญาติโยมตังหลาย ทุกสิ่งทุกอย่างมันก็หมายเถิงกำว่าเฮาฮู้แห่งกำว่าวิชาก๋าน และต๋อนนี้เป๋นสิ่งตี้เฮายังบ่ได้ลงทำมือทำเตื้อ เฮาจะหันได้ว่าวิถีชีวิตของผู้คนเฮาตังหลาย มันมีแห่งกำว่าเวียนว่ายต๋ายเกิด กี่ภพกี่ชาติ เฮาก็บ่สามารถตี้จะฮู้ได้ ในวัฏสงสารในโลกใบนี้ บางครั้งบางคราวเฮาอาจจะเกิดเป๋นเตวดา บางครั้งเฮาอาจจะเกิดเป๋นพรหม บางครั้งเฮาอาจจะเกิดเป๋นมนุษย์ บางครั้งบางคราวเฮาจะอาจเกิดเป๋นสัตว์นรก เปรต อสุรกาย หรือสัตว์เดรัจฉานต่างๆ นานานั้นเกิดขึ้น เป๋นสิ่งตี้ผู้คนเฮาตังหลายจะหันได้ว่าเป๋นสิ่งตี้เฮานั้นมันมีความทุกข์อยู่เสมอ ตี้มันมีความทุกข์ตี้เฮาบ่หัน สิ่งตี้เฮาบ่หันก็เพราะว่ามันมีแห่งกำว่าสัตตติ หรือว่าความต่อเนื่อง มันมาปิดบัง บ่หื้อเฮานั้นได้เกิดความฮู้ หรือว่าเกิดแห่งความกึ๊ดต่างๆ นานา เฮาจะหันได้ว่าผู้คนเฮาตังหลาย บางท่านบางคนนั้นก็บ่สามารถตี้จะฮู้ในเรื่องแห่งกุศล อกุศล ในสิ่งตี้ควรทำและบ่ควรทำ บ่ฮู้ดีบ่ฮู้ชั่วอย่างนี้เป๋นต้น เป๋นสิ่งตี้ผู้คนเฮาก็ได้ศึกษาได้หันว่า แท้ตี้จริงแล้ว สิ่งเหล่านี้เนี่ย บนโลกใบนี้มันล้วนแล้วแต่มันเป๋นความทุกข์ แต่ผู้คนเฮานั้นบ่หันแห่งความทุกข์ ถ้าเฮาอยากจะหื้อหันแห่งความทุกข์นั้น เป๋นสิ่งตี้หันได้ว่าสัมมาทิฏฐิคือความเห็นแห่งวัฏสงสารอันเป๋นทุกข์อยู่มากมาย และเกิดขึ้นอยู่เรื่อยๆ ไปเสมอ นี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าเฮาเป๋นคนมีความเห็น หรือว่าความกึ๊ดอันชอบมันเกิดขึ้น ก็จะทำหื้อเฮานั้นสามารถตี้จะนำไปสู่แห่งกำว่า สัมมาสังกัปปะ คือความดำริชอบ ศรัทธาญาติโยมตังหลาย ในความดำริชอบนี้ก็คือเป๋นสิ่งตี้ผู้คนเฮาก็จะต้องมี เมื่อเฮาฮู้ว่าวัฏสงสารนี้เวียนว่ายต๋ายเกิด ล้วนแล้วมันมีแต่ความทุกข์ เป๋นสิ่งตี้ผู้คนเฮาก็มาศึกษาต่อ ในก๋านลงมือกระทำสัมมาสังกัปปะ ความดำริชอบ นั้นก็คือเป๋นแห่งความอันต่อเนื่องแห่งกำว่าทิฏฐิคือความเห็น เมื่อมีความดำริก็หมายถึงคำว่ากึ๊ดตี้อยากจะทำ ศรัทธาญาติโยมตังหลาย พุทธองค์นั้นได้ตรัสไว้ว่า ดูก่อนภิกษุตังหลาย ความดำริชอบเป๋นอย่างไรเล่า ความดำริชอบ ก๋านออกจากกาม ความดำริชอบในก๋านบ่มุ่งร้าย ความดำริชอบในก๋านบ่เบียดเบียน ดูก่อนภิกษุตังหลาย อันนี้เรากล่าวว่า ความดำริชอบ โยมป้อโยมแม่ เป๋นสิ่งตี้เฮาจะหันได้ว่า โอ้ เฮามีความกึ๊ด หรือว่ามีกำกึ๊ดตี้เฮากึ๊ดพิจารณาแล้ว เฮาจะหันว่า ก๋านตี้เฮาจะออกแห่งความทุกข์ และเฮาฮู้สาเหตุแห่งว่าความทุกข์มันเกิดมาจากไหน ความทุกข์นั้นเป๋นสิ่งตี้มันเกิดขึ้นมาจากก๋านว่า จะเป๋นแห่งกำว่ากาม หรือว่าตี้เฮาฮ้องกั๋นว่านิวรณ์ กามคุณ ศรัทธาญาติโยมตังหลาย พยาบาท ถีนมิทธะ อุทธัจจะ กุกกุจจะ ถีนมิทธะ กุกกุจจะ อุทธัจจะ ถ้าอู้ผิดก็ขออภัย ลิ้นปันกั๋นเนาะ โยมป้อโยมแม่ กำว่ากามในตี้นี้ มันก็หมายถึงสิ่งตี้มันเฮาหันเหมือนกั๋นทุกๆ วันนี้ ในก๋านตี้เฮานั้น เฮาบ่หันโต้ษของมัน แต่ตี้จริงแล้ว ความเดือดร้อนและความวุ่นวายตี้มันเกิดขึ้น ก็เพราะว่ากามตั๋วนี้ ศรัทธาญาติโยมตังหลาย กำว่ากามหลายสิ่งเหล่านี้ตี้มันทำหื้อเฮานั้นมีความรุ่มร้อนเกิดขึ้น เรียกว่ากามคุณห้า เป๋นสิ่งตี้ทำหื้อผู้คนเฮานั้น มีความทุกข์ มีความเร่าร้อนอยู่ในจิตใจ๋ ถ้าเฮาเริ่มมีปัญญา เฮาหันโต้ษภัยจากกามมาหลายว่า มีทุกข์มาก มีสุขน้อย ล้วนเกิดจากก๋านเดือดเนื้อร้อนใจ๋ ก็เพราะมีความเบื่อ เพราะมีความก้าย ในสิ่งตี้ความถาโถมเข้ามาในปัญหาในชีวิต เพราะว่าผู้คนเฮานั้นอาจจะหันได้ว่าจะเป๋นหนี้เป๋นสินก็ต๋าม หรือความทุกข์จากลูกจากหลานก็ต๋าม ความทุกข์สามีภรรยาก็ต๋าม ความทุกข์ในเปื้อน หรือว่าศัตรูต่างๆ ตี้มันเข้ามาถาโถมของผู้คนเฮา โยมป้อโยมแม่เฮาก็ลองมาดู ศึกษาดู วิเคราะห์ดูเกี่ยวกับข่าวต่างๆ นานา จะเป๋นก๋านฉ้อโกง หรือมิจฉาชีพต่างๆ นานานั้นเกิดขึ้น ตลอดจ๋นเถิงตี้เปิ้นฮ้องว่า กู้หนี้ยืมสินนอกระบบ โยมป้อโยมแม่ เมื่อเฮาไปกู้หนี้ยืมสินนอกระบบแล้ว และก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันมีความสุขเพียงแค่ชั่วคราว ก็คือเฮาได้กู้หนี้ยืมสิน เฮาก็เอาไปจ่ายหนี้ และสิ่งตี้เฮาบางครั้งบางคราวเอาอาจจะเอามาลงทุน ต่อไปมันก็ต้องใซ้รายวันเกิดขึ้น เมื่อใซ้รายวันบางครั้งบางคราว เงินทองเฮามันก็มีแห่งกำว่าขาดมือ บางวันก็มี บางวันก็บ่มี เป๋นสิ่งตี้จะหันได้ว่าเจ้าของหนี้มาตวยทวงนั้นอยู่ตลอด แล้วปัญหามันสุมในจิตใจ๋ เฮาก็ไปวิ่งหาสตางค์ยืมคนนั้นคนนี้ ตลอดจ๋นเถิงบางสิ่งบางอย่างจะหันได้ว่าบางครั้งบางคราว เมื่อมันบ่มีคนหื้อยืม เขาก็มาทวงอยู่เสมอๆ เฮาก็จะเริ่มมีก๋านซ่อนตั๋ว หรือว่าหนีเจ้าหนี้นั้นเกิดขึ้น นี่แหละเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า ความทุกข์เกิดขึ้นในจิตใจ๋และความเร่าร้อน ความบ่อยู่สุขสบาย มันมาถาโถม บางครั้งบางคราวเข้าบ้านเข้าจองเดิ็กๆ ดื่นๆ เพราะว่ากลัวเจ้าหนี้นั้นมาดักรออย่างนี้เป๋นต้น เป๋นสิ่งตี้จะหันแหมประก๋านนึ่งหื้อเข้าใจ๋ง่าย กามคุณก็คือสิ่งตี้มันล่อหูล่อต๋า ล่อใจ๋ จะเป๋นกลิ่นล่อจมูก จะเป๋นลิ้มรสอะหยังก็ต๋าม ตี้มันเข้ามากระทบกั๋น และโดยความแห่งกำว่าความหลง ความหลงเฮานึกกึ๊ดว่านั้นมันเป๋นของดี เป๋นสิ่งตี้ผู้คนเฮาจะหันแหมประก๋านนึ่งว่า เมื่อจิตใจ๋ของเฮาเสพในเรื่องกามคุณนี้อยู่บ่อยๆ ครั้ง มันก็เกิดแห่งความยึดมั่นไปโดยบ่ฮู้ตั๋วนั้นเอง โดยบ่ฮู้ตั๋วเป๋นสิ่งตี้เฮาจะหันแหมประก๋านนึ่งว่า ถ้าว่าเฮาเสพสิ่งใดมากๆ เฮายกตั๋วอย่างอย่างกับบุคคลตี้มีเสพยาเสพติด โยมป้อโยมแม่ คนตี้เสพยาเสพติดเขาก็บ่หันโต้ษ เขาหันว่า หันแหมกำว่ายาเสพติดนั้นมันเป๋นความสุข เมื่อเสพใหม่ๆ นั้นมันมีความสุขเพียงแค่เล็กน้อย พอนานๆ เข้าถ้าขาดยา หรือผงขาวเฮโรอีน หรือยาบ้าต่างๆ มันก็เริ่มมีแห่งกำว่าลักเล็กขโมยน้อย กู้เอาเงินป้อเงินแม่ เพื่อตี้จะไปซื้อยาเสพติดนั้นมาเสพ พอเวลานานเข้า นานเข้า ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เป๋นสิ่งตี้บุคคลตี้มีความเบื่อ อยากจะเลิกยาเสพติดสิ่งเหล่านี้ จะเป๋นสิ่งตี้จะหันได้ว่ามันก็จะต้องมีความทุกข์ความทรมาน แต่นั้นก็คือความลงแดงตี้มันจะเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮาก็ลองมาดูสังเกตได้หันได้ว่า เฮาเสพอะหยังก็ต๋าม พอมันนานๆ เข้าแล้ว เฮาก็จะเริ่มแห่งกำว่าเป๋นพฤติกรรมหรือว่าเป๋นนิสัยของเฮานั้นอัตโนมัติ แต่ในตี้นี้ความดำริชอบ บุคคลผู้หันแล้วว่าสิ่งเหล่านี้มันเป๋นสิ่งตี้ก่อหื้อเกิดแห่งความทุกข์ทั้งปวง และเฮามีความตั้งใจ๋ มีความคิดว่าอยากจะออกจากกามคุณทั้งห้า จะเป๋นรูป เสียง กลิ่น รส อะหยังก็ต๋าม และก็เป๋นสิ่งตี้จะหันได้ว่า ถ้าว่าเฮาปล่อยวาง ศรัทธาญาติโยมตังหลาย กำว่าปล่อยวางในสิ่งเหล่านี้นั้น ถามว่ามันเป๋นเรื่องยากหรือไม่ มันก็เป๋นเรื่องยาก และก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะต้องมีแห่งกำว่าใจ๋แข็ง และมีความอดทนในสิ่งตี้เฮาจะพรากจากมันนั้นได้ เป๋นสิ่งตี้ผู้คนเฮานั้น ถ้าเฮาหันโต้ษแห่งกามคุณทั้งห้า เฮาหันภัย หันทุกข์ หันในสิ่งตี้มันเกิดขึ้น ถ้าเฮาเป๋นผู้มีสติปัญญานั้น และเฮาจะหันได้ว่าเฮาจะบ่หลงใหลในสิ่งเหล่านี้ เฮาหันว่ามันมีสุขเล็กน้อย เฮาก็จะต้องพรากออกจากตั๋วของมัน ศรัทธาญาติโยมตังหลาย มันก็จะต้องมีความกล้าหาญ มีความอดทน เพราะว่ากามคุณทั้งห้านี้มันยึดติดเฮาเหมือนกาว ตี้มันออกยาก ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า ถ้าอะหยังก็ต๋าม ตี้เฮาเสพกามทางด้านกามคุณ อย่างเจ้น ถ ถ้าเฮาเป๋นคนตี้มีความเสพของสวยๆ งามๆ เฮาบ่หันของสวยงามๆ บ่ได้เหมือนดั่งใจ๋ เฮาก็เกิดความทุกข์ หรือว่าบางครั้งบางคราวเฮาบ่พอใจ๋ในสามีภรรยาเดียว เฮาหันผู้หญิงสวยงามและเฮาก็เปี้ยนอยู่เสมอๆ และก็บ่มีตี้สิ้นสุด หรือว่าผู้หญิงเปี้ยนผู้ชายอยู่ตลอดๆ เป๋นสิ่งตี้จะหันได้ว่า นี้ก็คือโต้ษแห่งกามคุณนั้นเกิดขึ้น ตลอดจ๋นเถิงแห่งก๋านตี้เฮาเป๋นคนตี้ชอบสะสมเกี่ยวกับเฟอร์นิเจอร์ ซื้อมาทีละน้อย ทีละเล็ก ทีละน้อย สะสมเกิดขึ้น เกิดขึ้น และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อเฮาจะใจ๊ จะเพียงแค่บ่กี่วัน และเฮาก็เกิดความเบื่อ นี่แหละเป๋นสิ่งตี้เฮาก็จะหันได้ว่า บุคคลท่านใดตี้หันสิ่งเหล่านี้แล้วว่า มันมีสุขเพียงแค่เล็กน้อย มันมีความทุกข์อันยาวนานนั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย สิ่งตี้มันจะมาขัดขวาง แห่งกำว่าบ่หื้อเฮานั้นเดินทางไปสู่แห่งความหลุดพ้น หรือว่าเดินทางไปพ้นจากความทุกข์ในเรื่องกามคุณ มันก็ยังมีตั๋วตี้จะมาคอยยุแยงบ่หื้อเฮา มายุแย่หื้อจิตใจ๋ของเฮานั้น บ่หื้อจากกามคุณนั้นง่ายๆ นั่นก็คือเป๋นสิ่งตี้เฮาจะหันได้ นั้นก็คือแห่งกำว่านิวรณ์ ศรัทธาญาติโยมตังหลาย นิวรณ์นี้เป๋นตั๋วกีดกั้น ขวางกั้น บ่หื้อเฮาไปสู่แห่งความสำเร็จนั้นเกิดขึ้น นี่แหละเป๋นสิ่งตี้บุคคลเฮานั้นก็ลองจะหันได้ว่า ถ้าเฮาเป๋นคนตี้มีความอดทน และเฮาเผากิเลส และเฮาหันโต้ษแห่งกามคุณเกิดขึ้น นั้นเฮาก็มีความเข้าใจ๋แล้วว่า นี้ก็คือมันเป๋นสิ่งตี้ก่อหื้อเกิดแห่งความทุกข์ ความเร่าร้อนในจิตใจ๋ต๋นตั๋วของเฮานั้นเอง โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าตั๋วขัดขวาง ตี้เฮาว่านิวรณ์ โยมป้อโยมแม่ นิวรณ์เป๋นเครื่องกั้น กั้นขัดขวาง บ่หื้อเฮาไปสู่ความดี และบ่หื้อเฮานั้นบรรลุเถิงธรรม จะหันได้ว่า นั้นก็คือกามฉันทะ ตี้มันมายุแยงจิตใจ๋ของเฮา ความพอใจ๋ ติดใจ๋ หลงใหล หรือว่ามีหลงใหลในกามโลกิยะ ดุจเหมือนดังว่าคนหลับอยู่ ก็คือบ่มีความตื่น ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า บางครั้งบางคราวเฮามีความคลั่งไคล้ มีความหลงใหล อย่างกับบุคคลตี้มีความคลั่งไคล้ดาราคนใดคนนึ่ง เป๋นสิ่งตี้บุคคลเฮาตังหลาย จะเป๋นตี้เฮาจะหันได้ว่า ตลอดจ๋นเถิงบางสิ่งบางอย่าง อย่างเช่น เฮาดูละครตี้เฮาจับอกจับใจ๋ แล้วบังเอิญ วันนั้นเป๋นวันต๋อนจบ แต่บังเอิญไฟนั้นดับ เฮาก็จะหันได้ว่า เฮาก็มีความเสียดายและมีความทุกข์ใจ๋ว่า เฮาบ่ได้ดูละครต๋อนจบเสียสักกำ นี่แหละเป๋นสิ่งตี้เฮาจะหันได้ว่า นี่ก็คือความหลับใหล ความหลับใหลก็คือความบ่หัน ความบ่ตื่นฮู้ หมายเถิงกำว่า เฮาเป๋นตี้เฮาไปผูกพันมันมากเกินไป ตลอดจ๋นเถิงเฮาบ่หันแสงสว่าง อย่างกับบุคคลตี้จะปิดจีวิตของตั๋วเอง ศรัทธาญาติโยมตังหลาย อันตั๋วแห่งตี้มันมายุแหย่ นั้นก็คือความน้อยอกหมองใจ๋ เป๋นสิ่งตี้จะหันได้ว่าความน้อยอกหมองใจ๋นี้ก่อหื้อเกิดแห่งความเศร้า ก่อหื้อเกิดแห่งความทุกข์ ก่อหื้อเกิดแห่งความขมระทึกขึ้น ในจิตในใจ๋ของเฮา และเฮาก็จะหันได้ว่า ทุกข์นี้มันใหญ่หลวง มากกว่าทุกข์ของคนอื่น และบางครั้งบางคราวบุคคลจะเป๋นกระโดดสะพาน จะโดดลงน้ำ หรือปลิดชีวิตอย่างใดอย่างนึ่ง ก็โดยก๋านตี้เขานั้นมีแห่งกำว่า ความ เปิ้นฮ้องว่า บ่มีแสงสว่างแห่งธรรมเข้าอยู่ในจิตใจ๋ของเขานั้นเอง และก็บ่ได้กึ๊ดอยู่ว่าคนเบื้องหลังเขาจะมีความกึ๊ดอย่างใด ก็บ่ได้ศึกษา และก็เกิดแห่งกำว่า น้อยอกหมองใจ๋ โดยแห่งกำว่าเป๋นความทุกข์เกิดขึ้น เนี่ยก็เป๋นสิ่งตี้ตุ๊เจ้าได้อู้ไปแล้วข้างต้นว่า กามฉันทะ เป๋นสิ่งตี้เฮานั้นมันติดใจ๋พอใจ๋ โยมป้อโยมแม่ก็ลองศึกษาไป ต่อมาก็คือกำว่าพยาบาท ในก่อนๆ นั้นตุ๊เจ้าก็ได้อู้จ๋ากั๋นไป พยาบาทก็คือความบ่ปอใจ๋ บ่ปอใจ๋ในสิ่งตี้เฮาปรารถนา ก็คือบ่ได้สมดั่งใจ๋ ศรัทธาญาติโยมตังหลาย มันก็มีความทุกข์ทรมานนั้นเกิดขึ้น เมื่อเฮาอยากจะได้ในสิ่งนั้น แต่เฮาเกิดมีความพลาดพลั้ง เฮาบ่ได้เสียสักกำ ศรัทธาญาติโยมตังหลาย อย่างเช่น บุคคลตี้ก่ำลังจะแต่งก๋านแต่งงานกั๋น บังเอิญพญามัจจุราชมาเอาชีวิตของเจ้าบ่าวไปเสียก่อน ผู้หญิงนั้นก็เกิดแห่งกำว่าบ่ปอใจ๋ และก็มีความอาฆาตในคู่กรณีตี้เอารถมาจน ว่าตี้เจ้าบ่าวของตั๋วเก่า หรือเป๋นความอาฆาต ความพยาบาท ในสิ่งตี้เฮาจะหันได้ว่า เฮาบ่มีความพอใจ๋ในเสียงของบุคคลอื่นตี้มาด่าเฮา เฮาบ่ปอใจ๋ในสิ่งตี้เขานั้นมากล่าวเหยียดหยามเฮา และมันก็ก่อหื้อเกิดแห่งกำว่าพยาบาทนั้นเกิดขึ้น นี่แหละศรัทธาญาติโยมตังหลาย ถ้าบุคคลผู้มีจิตใจ๋พยาบาท ก็จะเป๋นบุคคลผู้มีจิตใจ๋อันเต๋มไปด้วยแห่งความทุกข์ โดยความเจ้าขี้เจ้าแค้น โดยความนึกกึ๊ดว่าจะทำลายเขานั้นอย่างใด นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เมื่อบุคคลตี้มีแห่งกำว่า นิวรณ์ตั๋วตี้สอง เข้ามาทำหื้อเฮานั้นยุแย ยุหื้อจิตใจ๋ของเฮานั้นบ่หันแห่งความจริง ต่อมาก็คือถีนมิทธะ ความขี้คร้าน ความท้อแท้ อ่อนแอ หมดอาลัยต๋ายอยาก ทั้งก๋ำลังก๋ายก๋ำลังใจ๋ บ่มีความฮึกเหิม ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองกึ๊ดพิจารณากั๋นไปโดยว่า ถ้าว่าความขี้คร้าน ความท้อแท้ ความอ่อนแอ อยู่ในจิตในใจ๋บุคคลผู้ใด ก็เหมือนกับบุคคลผู้หมดอาลัยต๋ายอยาก หมายถึงกำว่าบุคคลตี้บ่หันแห่งความจริง มีความท้อแท้ โยมป้อโยมแม่ ข่าวคราวตี้ตาถอยรถมาทับหลานของตั๋วเอง ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ละอ่อนนั้นก็ได้เสียชีวิตไปแล้ว แต่ตานั้นกลับมีความโต้ษตั๋วเองนั้นเกิดขึ้น โดยก๋านย้ำกึ๊ดย้ำทำอยู่สม่ำเสมอ ก็เลยปิดชีวิตของตั๋วเองโดยก๋านผูกคอต๋ายกับหลานไป ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ความท้อแท้และความอ่อนแอของจิตใจ๋ เป๋นสิ่งตี้จะก่อหื้อเกิดแห่งกำว่า กิเลสมาร หรือว่า สิ่งตี้มันจะมายั่วยุอวิชชามาปิดบังต๋าของเฮานั้นได้ และเฮาจะบ่หันแห่งความจริง ต่อมาก็คือตั๋วอุทธัจจะกุกกุจจะ ก็คือความตี้เฮาอู้กั๋น ก็คือความกึ๊ดอันสัดส่ายตลอดเวลา หรือว่าความกึ๊ดฟุ้งซ่านไปต่างๆ นานา โยมป้อโยมแม่ ก็คือมีจิตใจ๋ตี้บ่มีความสงบนั้นเกิดขึ้น ก็คือมีความตื่นตระหนก ความกั๋วต่างๆ นานา ถ้าคนเฮานั้นเกิดความกั๋วบางครั้งบางคราว จะเป๋น เปิ้นฮ้องว่าอาจจะเป๋นตั๋วนำพาหื้อแห่งกำว่ามิจฉาชีพ เข้ามาในชีวิตของคนเฮานั้นได้ และบางสิ่งบางอย่างจะหันได้ว่า ถ้าเฮาจิตใจ๋ว้าวุ่น ในสิ่งตี้ยังบ่เกิดขึ้นในอนาคต โดยก๋านตี้ว่า เฮากึ๊ดไปว่าจะเกิดกับต๋นตั๋วของเฮาอย่างแน่นอน ถ้าเฮามีความวิตกกังวลอยู่อย่างนี้ มันก็จะก่อหื้อเกิดแห่งความเครียด แต่ถ้าว่าเฮาลองมาศึกษาดูแห่งกำว่า สิ่งเหล่านี้ ถ้าเฮามีจิตใจ๋อันมีความสงบเล่า และเฮาบ่มีความกระสับกระส่าย ก็ทำหื้อชีวิตของเฮานั้นมีความร่มเย็น มีความเป๋นสุขนั้นเกิดขึ้นได้ ตั๋วนี้เป๋นสิ่งตี้จะพิจารณากั๋นไป โยมป้อโยมแม่ ตั๋วนิวรณ์ตั๋วตี้ห้า ก็คือความบ่แน่ใจ๋ ความลังเล และความสงสัย เป๋นสิ่งตี้เฮาจะหันได้ว่าความลังเลและความสงสัยเป๋นสิ่งตี้ผู้คนเฮานึกกึ๊ดไปก่อน นึกกึ๊ดไปก่อนว่า ต๋นนี้ พระสงฆ์องค์ข้าเจ้ารูปนี้ ดีหรือบ่ดี หรือทำจริงหรือบ่จริง นี่ก็คือความลังเลและสงสัย หมายถึงว่าบ่มีความมั่นใจ๋นั้นเกิดขึ้น บางครั้งบางคราว จิตใจ๋ของคนต๋นตั๋วของเฮานั้น จะมีความนึกกึ๊ดไปว่า นรกสวรรค์มีจริงหรือไม่ แล้วพระพุทธเจ้ามีจริงหรือไม่ เป๋นสิ่งตี้ผู้คนเฮาตังหลาย บางครั้งบางคราวคนเฮานั้นตั้งกำถาม ว่าบางครั้งบางคราวตั้งกำถามว่า เตวดามีจริงแล้วเฮายังบ่หันเล่า ตลอดจ๋นเถิงนรกมันมีตี้ไหน จุดใดแห่งใด เฮายังบ่หัน ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวพระพุทธเจ้ามีจริงหรือไม่ เป๋นสิ่งตี้เฮาผู้คนเฮาตังหลาย ตั้งกำถามมากมาย ตลอดจ๋นเถิงกำว่าเจ้ากรรมนายเวรมันมีจริงหรือไม่ เป๋นสิ่งเหล่านี้เนี่ยก็คือมีความลังเลและมีความสงสัยในปัญหาต่างๆ นั้นเกิดขึ้น และกระทำหื้อคนเฮานั้นบ่มีแห่งกำว่าศรัทธา และตี้จริงแล้วเป๋นสิ่งตี้เฮาก็ลองมากึ๊ดพิจารณาว่า ถ้าบุคคลใดว่า พุทธศาสนาบ่มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าเฮาไปถามว่าใผเป๋นคนแต่งพระไตรปิฎก อย่างมาสอดคล้องชีวิตทุกยุคทุกสมัย ถ้าบ่แจ้งกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ใผเล่าเป๋นผู้แต่ง และบุคคลเฮาตังหลายแสวงบุญไปในพุทธภูมิ โยมป้อโยมแม่เฮาก็จะหันหลักฐาน ตังวัดตังวา หลักฐานสถานตี้เกิดตี้พระเจ้าอโศกมหาราชได้สร้างไว้ เป๋นสิ่งตี้บุคคลเฮานั้นก็จะหันได้ว่า นั้นก็เป๋นสิ่งตี้มันมีจริง และก็พุทธองค์นั้นก็จะต้องมีจริงเกิดขึ้น เป๋นสิ่งตี้บุคคลเฮาตังหลายเฮาก็ลองมาตรึกตรองและดูสังเกต ในหลักกำสอนของพุทธองค์นั้น มันใจ๊ได้ทุกยุคทุกสมัย เพราะว่ามันอิงกับธรรมชาติ เป๋นสิ่งตี้เฮาจะหันได้ว่า บางท่านบางคนนั้นมีความลังเลและสงสัย บางท่านบางคนก็ว่า เตวดา เฮาหันก้าผ้าผ่าผนังต๋ามวัดต๋ามวา มันมีจริงหรือไม่ เฮาก็ถามว่าเตวดาก็คงจะมาเกือกกั๋วกับมนุษย์ เพราะว่าก๋ายของเฮานั้นมันเป๋นก๋ายหยาบ และมีแหมกำว่าเหมือนกับเฮา เฮาอู้กั๋นง่ายๆ เหมือนกับเฮาหันสัตว์เดรัจฉาน เดรัจฉาน ศรัทธาญาติโยมตังหลาย เฮาก็จะหันตั๋วของเขา บางครั้งบางคราวเขาก็บ่หันตั๋วของเฮา เฮาอู้อย่างตั๋วอย่าง อย่างกับมดเนาะ ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาดูสังเกต หื้อพิจารณาดูบางครั้งบางคราว สิ่งเหล่านี้มันก็บ่หัน แต่ถ้าบุคคลใดที่อยากจะหัน ก็จะต้องลงมือประพฤติปฏิบัติธรรมหื้อจ๋นเข้าสู่แหมกำว่าได้ฌานสมาบัติ และเฮามีจิตอันละเอียด และสามารถที่จะสัมผัสแหมกำว่าเทวดามีจริงหรือบ่มีจริง อันนั้นก็ขึ้นอยู่แต่ละบุคคลนั้นเอง มาพิจารณากั๋นไปอยู่สม่ำเสมอนี้แหละ เป๋นสิ่งที่ผู้คนเฮาตังหลาย ถ้าเฮามีนิวรณ์ตังห้ามาปิดกั้น หนตางเฮาก็อู้ไปแล้ว เกี่ยวกับว่าสัมมาทิฏฐิ ความดำริชอบ ความเห็นชอบ เห็น ก็หมายถึงกับว่า เฮาหันแล้วว่า กำว่าวัฏฏะสงสารเกิดแก่เจ็บต๋ายเหล่านี้เนี่ย มันเป๋นทุกข์อยู่ร่ำไป บ่มีวันตี้สิ้นสุด และเฮาจะค้นหาวิธีใด นั้นก็คือความดำริ ความดำริชอบก็คือสัมมาสังกัปปะ เมื่อเฮาหันแล้ว และเป๋นตั๋ว อะหยังเป๋นตั๋วปัญหา บ่หื้อเฮานั้นไปสู่แห่งกำว่าความสุข ไปสู่แห่งกำว่าความสำเร็จของจีวิต หรือว่าบรรลุธรรม ไปสู่แห่งกำว่าเป๋นอริยบุคคล ก็เพราะว่ามีกามฉันทะ พยาบาท ถีนมิทธะ อุทธัจจะกุทธัจจะ วิจิกิจฉา นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ถ้าเฮาอุปมาก็เหมือนกับว่า เฮามีความหันว่าหนตางเส้นนี้มันสามารถตี้จะเข้าไปสู่ในเมืองนั้นได้ เมื่อมีความเห็นแล้วว่าหนตางเส้นนี้จะเข้าไปสู่เมืองนั้นได้ เฮาก็เริ่มมีความคิดว่าเฮาจะเดินทางไปด้วยวิธีใด ถ้าว่าเป๋นวิธีรถยนต์ หรือว่ารถโดยสาร หรือว่าเฮาเดินไป เมื่อเฮาเดินไป มันก็จะมีสิ่งตี้มาขวางกั้น ก็คืออุปสรรคปัญหา จะเป๋นคนข้างทาง หรือว่าเกิดอุบัติเหตุต๋ามท้องถนนอะหยังก็ต๋าม หรืออุปสรรคปัญหาเกี่ยวกับก๋านไฟจราจรอะหยังก็ต๋าม ตั๋วนี้มันก็เหมือนกับว่ามีความขวางกั้น บ่หื้อเฮาไปสู่ในเมืองนั้นง่ายๆ กว่าเฮาจะไปสู่ในเมืองนั้นได้ เฮาก็เสียเวล่ำเวลาไปอยู่หลายนาทีมากมาย นี่แหละโยมป้อโยมแม่เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองมาศึกษา ลองพิจารณากั๋นดู เอาละโยมป้อโยมแม่ วันนี้ก็อยู่เมินพอสมควร เฮาก็มาอู้มาจ๋าตางโทรศัพท์กั๋นเนาะ ต๋อนนี้เวลา 4 ทุ่ม 52 นาที โยมป้อโยมแม่ท่านใดตี้ฮับฟังอยู่ จะอู้จ๋ากับตุ๊เจ้าก็เจิญได้เด้อ 063 163 9950 063 163 9950 โทรเข้ามาได้เน้อ เจริญพร นมัสการครับอาจารย์ หลวงพ่อเกต ไหว้สาครับ หลวงพ่อ ครับ โอ้ เพลินดีครับ เหลือเวลาน้อย 7-8 นาทีเอง เดี๋ยวลืมผ่อเวลา 7 นาที หลวงพ่อ จ้ะ ครับ จ้ะ เดี๋ยวให้อาจารย์สายัณ จ้า สายัณ จ้ะ ติดต่อหรือเปล่าไม่รู้ จ้า บุญรักษา อ้าว โทรเข้ามาได้เด้อ แม่คำนวณ เจริญพรแม่ เจ้า เจ้า ไหว้สาเจ้า แม่ติดต๋ามอยู่เน่อเจ้า เจ้า ลำปางฝนตกก่อแม่ แจ้ซ้อน ตกก่ะเจ้า ตกหลายวันติดกั๋นละ แต่วันนี้หยุดไปแล้วเจ้า โอ้ ตางแพนี่ตกหนักเน่อวันนี้ แต่ว่าบ่ตกเนาะ วันนี้หยุดแล้ววันนี้ เจ้า เจ้า ฟังชัดเจนดีก่อแม่ เจ้า เดี๋ยวชัดเจนดี ตั้งแต่เปิ้นนั้น ตั้งแต่ตี้มันดับไปหลายวันแล้วก็มันออกมาหน่อยนะ อ๋อ เดี๋ยวนี้ จ้ะ ชัดเจนดี จะเอาง่ายนั่นเดียวนะ จ้า ดีละ ดีละ เอาบุญรักษา เจ้า เด้อแม่เด้อ เจ้า กราบไหว้สาเจ้า เจ้า อ้าว แม่ติ๋มอุโมงค์ เจริญพรแม่ นมัสการเจ้า เจ้า ฝนตกก่อ โอ้ ตกหนักขนาดแม่ ตะกี้ได้เป๋นเกิ่งชั่วโมงพุ้นก่ะ ฟ้าแม่ฟ้าฮ้องก่อ โอ้ ฟ้าแม่ฟ้าฮ้องขนาด ดูมาแล้วจ้ะ เจ้า อันแม่ฟังท่าน โอ้ หลับไปเหี่ยวอะ โอ้ ธรรมดานะกะ ดีแล้วดู มันเพิ่งตื่นท่าน เป๋นยากล่อมนอน จบไปละ เอ้ย วันนี้พลาดโอกาสได้ฟังท่านนิดกำ เนี่ย เมื่อวานเนี่ยก๋านเนาะ มันอิดอะ มันหิว แม่นครับ แม่นครับ แม่ เป๋นหยัง ฮับฟังก็ได้ เจ้า ท่านก็ได้ออกดึกไปละ ธรรมดา ยามเจ๊า เจ้า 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 ให้ก๋ำลังใจ๋ท่านเน่อ เจ้า เอาบุญรักษาเด้อแม่เด้อ นอนหลับต่อเด้อ เจ้า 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 สาธุ เจ้า เจ้า อ้าว โทรเข้ามาได้ 0631639950 0631639950 แม่อุ๊ย เจ้า สาธุเจ้า ต๋าน่ะมันบ่ได้กึ๊ดเนาะ ถ้ามาเจออย่างโยมแม่จะมอกได้ตุ๊ หยังอะ ลูกแม่ต๋ายเนี่ยอาทิตย์เดียวอะ ผัวแม่ต๋ายอะ แล้วมีคนแนะแนว ถ้าแม่ซื้อตี้เข้ากั๋นกับอันอ้ายผัวแม่เนาะ แนะนำหื้อแม่ว่าหมอนั้นนะ ลูกก็ต๋าย ผัวก็ต๋าย ฆ่าตั๋วต๋าย แม่ว่าแม่บ่ยอมต๋าย แม่สู้มาได้ 10 กว่าปี๋แล้วนะ บ่าเดี่ยวนี้นะ นะ แม่ เพราะว่าแม่หันธรรมดู เออ แม่น แม่ก็นั่งนะ เขากั๋วผีแม่นะ เออ ลูกแม่นะ หนีไปอยู่ แม่อยู่คนเดียวอะ แม่ก็บ่หันผีเต้าฮอดวันนี้ ถึงว่าอันนี้ เออ แม่นละ แม่นละ ถ้าแม่บ่ฟังธรรมนะ แม่ก็ถ้าอย่าบ่มีสติ ถ้าสติแตกเหมือนกั๋นนะ นะ แม่นละแม่ เออ นะ แม่เอาธรรมะเนี่ย เพราะว่าคนในครอบครัวมันต๋ายถัดๆ กั๋นเนาะ เจ้า อาทิตย์เดียวอะ โอ้ ตี้ แม่ ตี้หลานต๋าคนนั้นต๋าย แล้วต๋านี่ก็บ่หันธรรมอะ ใผแห้มอะหยังก็ต๋าม สติแตกเนาะ สติแตก เอาหัวโขกข้างฝา น่ะ แม่ แม่ฮู้จักพระนักเทศน์นี่หลายๆ ต๋น เพราะแม่ได้คติตี้เปิ้นสอนมาเนาะ เจ้า เจ้า ดี ละ เจ้า สาธุเจ้า แม่หื้อก๋ำลังใจ๋เน่อ แม่ก็จะหลับว่า เอ้า ตุ๊บ่ได้เทศน์แน่วันนี้เนาะ ฝนตกฟ้าฮ้อง เกือบบ่ได้เทศน์ โอ้ แม่นั่งใส่กระดุมเสื้อ อย่ากล้าเข้ามานอนบ่าเดี่ยวเนี่ย ว่าเปิ้นลิงก์สัญญาณบ่ลิงก์ให้ โอ้ น่ะ แม่ว่า เออ บ่ได้เทศน์แน่ ตุ๊บ่ได้เทศน์ ได้เทศน์อยู่อะ ยังมีบุญได้ฟังอยู่นะเนี่ย ฝนตกหนักกว่า เจ้า โบราณนี่ โอ้ หนักขนาดฟ้าแม่ฟ้าฮ้อง น้ำเข้าโฮงรถแม่ไปเกิ่งปุ้น โอ้ เจ้า แม่หื้อก๋ำลังใจ๋อยู่เน่อเจ้า เจ้า บุญรักษาแม่ เจ้า เจ้า